힐링 스파 남편입니다. 고마워 감사합니다. 네. 여기가 있었네. 여기 있었네. 내가 굳이 엄마 또 바보 같았네. 전날 숙취를 뒤로 하고 다은이와 처음 떠나보는 캠핑. 여기 가야 될 것 같은데. 알았어. 한번 떠나보도록 하겠습니다. 고고고. 안녕. 노룩 인사. 고고고. 쳐요. 아니 근데 그 카라반은 어디 있어? 카라반은 저기 옆에야. 좀 멀리 가. 거기가 생각보다 좀 있네. 그 냉장고 같은 거를 안 갖고 가가지고. 거기 그 카라반 갖다 놓으면 돼. 그거 좀 갖다 놔야겠어. 일단 텐트. 우선은 저기 뭐야 지금 피자로 다 빼놓기로 했고. 그래. 잘 맛있게 사는 거 아는 거 샀네. 시작. 피자가 있었던 거 같은데. 3개 있고. 신라면 6개. 와우. 아유 깜짝이야. 안 틀고 있었나? 안 틀고 있었어. 열심히 찍었지만 안 틀고 있었어. 이 바람이 불 괜찮은가? 카라반? 이게 그리고 가성비가 짱이야. 이거 신형 나왔는데 신형은 이게 안에 공간이 더 있어. T자임네. 이게 네스트인 거지. 어. 나 이번 주에 바빠가지고 마트를 못 갔어. 그래서 어제 저녁에 이마트를 갔는데 고기가 다 떨어진 거야. 어떻게? 고기가 없어. 삼겹살밖에 없는 거야. 나는 그 숯 피우고 이제 이럴 때 생각해가지고 혹시 몰라서 삼겹살 그게 안 되잖아. 그러니까 목살을 저기 없으니까 이제 코스트코를 다시 갔지. 그 코스트코도 잘라져 있는 것도 다 매진된 거야. 그러니까 덩어리밖에 없더라고. 어떻게 가면 그렇구나. 그 덩어리 사가지고 오늘 아침에 다 썰어가지고 이걸 또 먹어야 정신 돌아. 그러니까. 그거 저기 뭐야? 전기. 아니 그거 뭐야? 또 뭐지? 뭐? 너 그때 잘 때 썼다고 그러지? 침대 안 가져왔어. 안 가졌어? 허리가 아프더라고. 그날 자니까 너무 허리가 아파가지고 계속 깼어. 맞아. 난 네 에어컨 갖고 오나 싶었더라고. 갖고는 왔어. 아 그래? 갖고는 왔는데 보니까는 못 느꼈는데. 그래? 일단 한번 불어볼까? 진짜 힘들었어. 오늘 가지 말고. 살짝 생각도 났어. 솔직히 살짝 그 생각도 들었어. 그냥 미안한데 오늘 너무 만져서 못 갈 것 같다. 이걸 할까 말까봐 살짝 고민했는데. 우선은 X가 조금 쉬어야 될 것 같아. 잠깐만. 여보세요? 왔어. 알았어. 왔다 그러네? 나 가서 좀 애들 놀아줘. 다시 그래. 나도 들어갈래요. 사실 고기는 이걸로 굽기는 하는데 이걸로 구워도 되고. 이걸로 볼래? 뭐 좋은 걸로 아무거나 줘. 아은이가 지금 적응이 안 되고 있어. 쫄다운 됐어. 쫄다운. 나안 할래. 야채 하고 있다. 이제 번데기를 만들어야지. 번데기를 만들
fired up. 다시 해야겠다. 나 잠깐만. 아이씨 왜 안 돼? 역시 중국 사람인가? 이거 한국 건데. 아, 이거 한국 거야 이거? 이건 일본 거지. 아, 일본 거야? 아이패드 있는데? 어. 엄마가 깐난 챙겨왔어. 패스하자. 축구 볼래. 아, 지금 이거 저기 이거 한 번에 하나씩만. 축구 보면 안 돼? 패스하자. 아빠 뭐 해줄래? 축구 봐도 돼? 아니, 패스해줄 돼? 아니. 안 할게. 그러나 나안 된다니까. 고기가 금방 구워지네. 가은이 너 엄청 잘 때리네. 아니야, 엄마 온다. 엄마 와 이제. 가은이 좀 온다. 오고 있어, 엄마. 이거 접시. 내가 엄마 엄마 좀 있으면 올 거야. 기다려. 어. 밥 먹어야 돼 이제. 아이고 고기가 벌써 다 됐어. 엄마 와요. 엄마 와? 가은아 밥 먹자. 아나 밥 먹자. 이거 뭐 거야? 차. 또 사. 어유 고기 금방 구워졌어. 고기 됐어. 여기 버섯도 구워버려. 버섯? 오케이, 오케이. 어유 조심. 다행이다. 이렇게 떨어져서 다행이다. 근데 이 김치 되게 맛있다. 나가 있지. 그것은 엄청 짠. 그러니까 예쁜데. 김치. 언니 엄청 예쁜 장모님 공부한다. 이오빠 그쳐요 가고. 나는 냉장고에 말아줄까? 필요 없어. 못 자겠다. 난 여기서 지켜야지. 이당기처럼. 애기 좀 줘. 애기 좀 줘. 어떻게 어. 계속 잡고 있어. 깍 이번에 잡아서. 일본 같이 갔을 때 저기 너무 힘들었대. 볼쇼. 잘 붙는 거야. 그 메이커. 그러니까. 금방 못해. 이렇게 빨리 붙는단 말이야? 이거 되게 잘 붙는, 장난 아닌데? 잘 붙는 장갑이야. 착화제가 필요 없어. 나 그러네. 여기만 샀잖아. 이렇게 빨리 붙는 거지. 우리 그때 그 12월에 갔을 때는 이 장작이 갑자기 안 팔러가지고 못 샀거든. 내가 탈 때는 이게 지금. 사진 이쁘게 찍을 거야? 응. 나. 이렇게 말을 이렇게 이쁘게 잘해. 고마워요. 차갑지 않아. 응. 가보자. 이거. 지금 좀 있다. 좀 있다. 오빠 사케 여기서 먹을 거야? 절로 갈래? 카라반으로? 카라반에서. 갔다가 그냥 여기 걸어오는 거 같지? 여기도 원래 왔다 갔다 해. 저쪽으로 가는 거. 여기 앉아. 여기서 여기 올라가자. 여기 이게 찌개로 하세요. 찌개로. 그 불 많으면은 좀 있다. 좀 있다. 자, 괜찮아. 좀 있다. 차가 내려가네. 급해. 애들이 급해. 마음이 급해. 내가 갔다 올게. 그게 낫겠지. 여기도 걸어가기 맞아. 힘들 것 같고. 짱 추워? 추워. 여기 옆으로. 일로 와. 아빠 옆으로. 현서가 너 좀 뒤로 가야겠다. 너무 가까운 거 같아. 어우, 잠깐만. 이야. 우와. 그럼 이거 뭐야?
불 가자. 불 붙었어. 불 붙었어? 와우. 나도 탁가도 줘. 이거? 탁가. 2개밖에 차에 있어. 또 갖고 올게. 아빠 이거 봐봐. 갔다 아 와. 이거 난 추워. 어떡해. 같이 올까? 좀 더 뒤로 가야 돼. 오, 지원아, 서원아, 그만해. 어. 불이 너무 올랐어. 불이 너무 올라왔어. 그러고 있나? 오늘 박스도 태울 거야? 뭐? 그 저기 그 뿌리는 거? 어. 오늘 박스 조금씩 태울 거예요? 박스 태우는 것도 알아? 오. 박스 조금. 박 태우다 내가 어, 그 그때 처갓집 그 잔디 다 태워먹었다. 태워가지고 그래서 거기 한 동그랗게 이렇게 다 태워가지고. 박스 떼면서 박스가 근데 주저앉으면서 그것도 약간 술 취해가지고 그 기억도 못. 출입금지 아니야? 당연히 거기 그 시멘으로 이제 분들이 치셨던 거. 야, 그래도 감사하네. 말판에 와서 거기 또 똑같은 자리에 딱 거기 하라고 이렇게 만들어줬어. 아 맞아 맞아 맞아. 이거 어떻게 하냐? 그 뜯어줘. 뜯어줘. 할 거면 이제 위에 올려. 이게 가요예요? 또 있다. 이 노래 뭐야 이거? 사랑으로 이거 노래 뭐야 뚫어줘야지. 이거? 또 캠프파이어 노래 뭐야? 부분 뚫어줘야지. 봐봐 저 보면 어떻게 되나 보자. 봐봐. 아빠가 저번에 이런 걸 가져오려고 했다는 거야? 그래서 잊어버렸어. 끝이야. 끝. 끝났다. 끝났어. 오, 한 번 더 한다. 한 번 더 한대. 이번에는 이쪽으로. 이쪽으로? 왜 이렇게 뚫어? 무서워. 무서워. 아빠 무서워. 아빠 무서워. 끝. 무서워. 끝이다. 와우. 와우. 오늘 엄청 잘 탄다. 목재를 많이 해서 그래. 그런가 보네. 목재 그 조금씩 한두 개씩 넣는 거야. 이렇게 왕창 하면 엄청 뜨고. 여기 거는 진짜 되게 잘 붙어. 잘 붙어. 세네. 이거 봐봐. 파랗지 저것 때문에. 그러니까. 다운이 뜨거? 안 뜨거? 얘는 깜깜한 거에 지금 꽂혔어. 깜깜. 아빠 얼굴이 익어버릴 것 같아. 좀 뒤로 가. 좀 뒤로 가. 얘 깜깜할 때 나온 적이 없어서 그래. 그래. 그래서 깜깜한 거에 대해서 되게 신기한 것 같아. 일본에 있을 때 그렇게 깜깜한 데 많이 돌아다녔잖아. 그러네. 주저앉고 막 길바닥에. 좀 있다 지금. 무서워? 너무 커서 그런가 보다. 그래 이게 지금 조금씩 좀 이따 놔. 좀 이따 지금 너무 지금 조금만 더 안 태워서 거예요. 장작이 너무 많아. 그래서 그래. 언니야. 친구라고 불러도 돼. 그래? 친구라도 될 친구라도 될 거고 그랬어 범이. 그 노래 듣자. 친구라도 될 거고 그랬어. 신발을 저기. 응? 아빠가 누나야. 그다음에 아니야, 내가 2층이야 오늘. 내가 1층이야. 나은이랑 나랑 같이 자면 안 돼? 난 3층에서 하니까. 3층은 차 없어. 아, 발 보여? 발은 안 보이는데. 발이 이거 없는데. 네거 아니야? 아니야. 네거 아니, 아니야? 늦지 마. 서원아. 좀 있다. 아, 내가 제일 무거운 거 했어. 빨리 다 태우고 싶다. 네, 다 아빠 태워버려. 올리려고 할 때만 해야 되는 거야. 알았지? 아빠가 야 삼촌이 올리라고 할 때 올려야 되는 거 아닌가? 아니야 현석이랑 했. 그 정도는 아빠도 알아. 엄마, 대장이가 알아요? 뭐라는 거야? 이렇게 올리면 안 돼. 나 현석이 17살부터 알고 댕겼어. 얘네 아빠는 몇 살 때부터 캠핑을 좋아했어? 아빠 캠핑 안 좋아하는데? 이제 카라반만 갈 거야 아마. 망했다. 다 장비 다 팔아버린대. 망했다. 근데 너무 더운데 이제? 더워? 어느 정도는 아니다. 나 너무 뜨거워. 그 정도는 아니다. 다리가 익어버릴 것 같아. 그 정도는 아니다. 중국 노래네. 한국 노래야. 어? 한국 노래야. 중국 노래 같은데? 한국 노래 뭔데?
약간 중국풍 같은 그런 느낌 나도 좀 뭔지 공감할 것 같아. 슛다리. 누가 쇼다리야? 잘안 된대. 아빠는 롱다리잖아. 아닌데 나는 슛다리인데. 너는? 난 슛다리고 엄청 빨라. 아니야 빨리 넣어야 돼. 위험해. 이거. 이부터. 좋아. 서환이는 아빠 닮았으니까 다리 길어지겠지. 어. 자, 나도 잘라줘. 내 잘라. 이것만 그거는 내가 태우고 싶어. 치는 거야. 약간 집게로 빨리 잡아. 저기 우리 막내 오면은 어. 빨리 불 꺼줘 빨리 가자. 어디 아니야? 어. 아직 아니야? 커피 좀 먹고. 그래. 일단 안녕. 위에 끝까지 올려. 자니가. 씻을 거야. 가서 씻어. 야 빨리 넣어 단 것도. 9시 47분이다. 응. 그럼 10시가 되기 전에 가야지. 그래. 10시 되면 매너 타임이야. 조금 이따가 넣어야 돼. 지금 시간 새벽 2시 30분입니다. 다들 여기서 춥다고 자기 힘들다고 카라반으로 들어가서 잤어요. 그래서 지금 텐트에는 저 혼자밖에 없습니다. 근데 생각보다 그렇게 춥진 않거든요. 잠을 전기요도 따뜻하고 히터도 따뜻하게 들어서 잘 잘 수 있을 것 같아요. 그래서 보란듯이 저 혼자 잘 잡을 생각이에요. 네, 내일 뵙겠습니다. 아무도 없는 캠 텐트 안 저 혼자 좋아? 뭐 아니야. 이거는 물 넣고 만다크 넣으래요. 다른 거. 뚜껑을 덮고 물 덮고 나중에 야 이거 뜯어버렸는데. 이따가 넣. 다 넣어. 아이고